เช้าบ้านนาเจริญพี่น้อง บ้านนาเจริญ ตำบลขามป้อม อำเภอเขมราฐ อุบลราชธานี ตอนเช้าพี่น้อง ลูกค้ากำลังจับจ่ายใช้สอย ซื้อของอยู่ของกิน อาหารการกินหลายคักพี่น้อง หลายคักหลายแนว ไส้กรอก ไส้กรอก มื้อนี้คนหล่อเพิ่นปิดหน้าพี่น้อง คนหล่อปิดหน้า ปิดหน้าปิดตา มันต้องโชว์ความหล่อเนาะ จั่งสิได้ขายกับผู้สาว โชว์หน้า โชว์หน้าตาพร้อม จั่งสิได้ขายง่าย แม่น ต้องเปิดหน้า เขาเห็นความหล่อย่างเข้ามาปั๊บ ว่าคนนี้หล่อเนาะ บ่อยากก็ได้กินเด้ แต่ว่าขายข้าวปุ้นนี่ข้อยว่า เว้าใส่ไมค์ไปขายข้าวปุ้นนี่เขาว่า บ่อยากข้าวปุ้นดอก เห็นคนหล่อขายเขาว่า อันนี้คือเรื่องจริง ข้าวปุ้นแม่ อุดรบ้านเกียรติแม่ อุดรบ้านเกียรติ สมัย พ.ศ. 57 เบิ่งพี่น้อง ลูกค้ากำลังเข้ามา ช่วงตี 5 ตี 5 คนคือหลายแท้ ตื่นแต่เช้าเนาะคนเนาะ เพิ่งตี 5 ครึ่งนะครับ คนหล่อคนสวยมันสิได้เปรียบ เห็ด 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 เห็ดบ่หลายมื้อเนาะ มันคือบ่หลายเจ้ เอามาหน่อยแท้ หมดไง หมด อ๋อ หมดแล้วบ่ ส่งเบิดบ่ หมดโควต้า อ๋อ ส่งหมดแล้ว ส่งหมดแล้ว ปลา จะไปงานศพเพิ่นละบ่ มื้อแลงตัวไป ไปบ่ จะไปก็เว้นนี่นะ บ่ มีดบ่ มีดเสียบ่เนี่ย โอ้ย ของอยู่ของกินบ้านเฮา ปลูกเองขายเอง ลูกสาวมาซอยบ่เจ้ คะ ลูกสาวมาซอยบ่ สาว สาวไปโรงเรียน ไปโรงเรียน อันนี้เป็นน้ำ น้ำย่านาง น้ำย่านาง เฮ็ดมาขายพร้อม เดี๋ยวนี้คนลูกค้าขี้คร้านเนาะ หาซื้ออย่างเดียว เออ เขาลูกค้าค่ะ สัวสิปั่นแล้วเนาะ คือว่าล่ะ แม่ค้าเลยทำ แม่ค้าเลยทำให้กินเลย ปั่นย่านางกระจ่าง เออ ซุมื้อนี้บ่ ปาดติโท 10 บาท ปั่นหน่อยก็ 100 หนึ่ง ปั่นหลายก็ 100 หนึ่ง อีหลีบ่เจ้ คือเอาแพงแท้ผู้ปั่น โอ้ย เพิ่นจ้างลูกชายเพิ่นเนาะ อ๋อ ลูกชาย คุณ มันนี่พร้อม ปั่นก็ได้จ้างเขาอยู่แล้ว อ๋อ แม่นๆๆ พร้อม ปั่นก็ได้จ้าง เอาไปโรงเรียนบ่ ขวดก็ 3 บาท ขวดละ 3 ขวด ค่าขวด ซื้อขวดนะ มันคือคักแต่ว่า ขวดก็ต้องซื้อเด้ มันต้องหลาย เอาว่าเป็นสิเฮ็ดซอยเฮาเฮ็ดเอาเองที่เดียว ลูกชายว่าบ่ อ๋อ ญาติผัว มีญาติผัวแล้ว มีญาติผัวก็มี มีญาติผัว โอ้ โอ้ ตาย 10 บาทจ้ะ มีซุแนว มีฮอดตอง มีฮอดตองขาย โอ้ย อันใดสิคมกันเนาะ คนดีๆ เลย ปอกหน่อไม้พี่น้อง ปอกเป็นถุง ถุงละ 50 บาท พร้อมแกงเลย ดีอยู่ ให้ลูกปั้นให้ ดีดอก ลูกมันอยู่ ขยัน เป็นคนขยันพี่น้อง แม่เลี้ยงเดี่ยวคนขยัน เก่งกว่าผู้ชาย เฮ็ดซุแนว เก่งกว่าผู้ชาย ใส่เอาไปทางหลังรถ เออ ผู้ชายมาทางหลัง เก่งกว่าผู้ชาย เลี้ยงลูกแม่เลี้ยงเดี่ยว ขยัน ขยันครับผม เอาอีกละ เลี้ยงผัว เลี้ยงผัวอีกแล้ว เอา แม่ค้าเช้า ตลาดเช้าบ้านนาเจริญ ตำบลขามป้อม พี่น้องกำลังออกมา น้ำเต้าหู้ คนหุ่ม ขายดีพี่น้อง หุ่มซื้อ บ้านเพิ่นแจกเอา การทอด การทอด พิธีทอด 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 คนหลายกำลังเข้ามาพี่น้อง เพิ่งตี 5 ครึ่ง ถึง 6 โมงหลาย ทอดออกมาแล้วเป็นหน้าตาแบบนี้ สินค้าจากผู้เฒ่าพี่น้องบ้านเฮาหามาขายเอง หาขายเอง เก็บเองขายเองครับผู้เฒ่าบ้านเฮา เร็ว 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 มาก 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 เฮีย เฮีย อย่าโกง อยากสิไป โอ้ย จาม โอ้ย